ไลฟ์สดอยู่ไฮ่พู้นน่ะ ไปไลฟ์ให้พี่น้องเฮาเบิ่งนำอีก ไปไฮ่ ไปเบิ่งไฮ่จักหน่อยก่อน คนฟันไฮ่ บอกเขาเจ้าว่าคันอันนั้นให้โทรมาบอกแหน่เด้อ เพิ่นบ่โทรมา เพิ่นละไปฟันไฮ่ให้ ย้านเขาไปจุดแล้ว ย้านนั่นมันไปไหม้ป่าอ้อยเขา ป่าอ้อยคนรวยมันอยู่ข้างๆ นี่เดือดร้อนเจ้าของนี่ มันก็เลยสิไปเบิ่งไฮ่นำซั้นเด้ ไปเบิ่งไฮ่นำก่อน วันอาทิตย์พู้นน่ะ ไปไลฟ์สดให้พี่น้องเฮาเบิ่งนำอยู่แถวพู้นน่ะ มื้อคืนขนนั่น ขนเหรียญมา ว่าสิเฮ็ดคลิป ว่าสิเฮ็ดนั่นจักหน่อยแหน่ว่า โอ้ย หมูบลงอยากนอนหลายเลยนอนซ้ำ แต่บ่ได้นั่น เหรียญก็บ่ได้เก็บ เหรียญก็บ่ได้เก็บเทื่อ กระเป๋า ว่าแต่บ่ได้เก็บเข้า อันนี้ยังบ่ทันเก็บเข้าไว้อยู่ เพราะว่าสิมาเฮ็ดต่ออีก อยากนอนแฮงหลาย กินยาแล้วอยากนอน อยากนอน มีแต่อยากนอนกับอยากนอน มืนตาก็บ่ขึ้น แต่ก่อนนี่ยังว่าอยู่ได้ ยากุมคักหลายก็เลยอยากนอนล่ะนี่ พออยากนอนแล้วหงอยลงหลับซ้ำ มันแต่บ่ได้ฮอดไลฟ์ซ้ำ บ่ได้ไลฟ์ถิ่มไว้เลยมื้อคืน คืนก่อนนี่ก็ไลฟ์ก็บ่ได้ปิดอันนั้น บ่ได้ปิดอัน บ่ได้ปิดเสียงนำเนาะ หลับหนีจากบ่ได้ปิดฮอดเสียง เห็นนั่น สวัสดีค่ะ ท่านด็อกเตอร์ ขอบคุณหลายๆ เด้อ ท่านด็อกเตอร์มา ขอบคุณหลายๆ เด้อ ท่านด็อกเตอร์ ผู้ใดทันได้เป็นหมู่ท่านด็อกเตอร์ก็ไปเป็นหมู่ลาวเด้อพี่น้องเอ้ย ท่านด็อกเตอร์มา อนุนันท์ติ ปิยวุฒิ อนุนันท์ติ ชื่อนะ ชื่อด็อกเตอร์ปิยวุฒิ อนุนันท์เนาะ ใส่กุญแจให้ท่านด็อกเตอร์กันนะ มาเป็นกำลังใจให้ ขอบคุณหลายๆ เด้อท่านด็อกเตอร์ มาเป็นกำลังใจให้น้องนุ่งก็ขอบคุณหลายๆ เด้อค่ะเด้อ ขอบคุณหลายๆ ฝนตก ตกพอจอแจจอแจนี่ล่ะ แต่ว่าอากาศอบอ้าวคือหยังนี่ อยู่หลังกระทรวงการคลังอยู่พระราม 6 นี่ อากาศร้อนอบอ้าว บ่นั่นหรอก ฝนตก เบิ่งกันเหี่ย ไปเฮ็ดเวียกมาเหี่ยย่อยย่างๆ ไปล้างห้องน้ำ ไปล้างห้องน้ำลงมาก็เลยมาขึ้นไลฟ์ ล้างห้องน้ำ ล้างห้องน้ำห้องท่า เฮ็ดไฮไลท์นำพี่น้อง คันบ่เฮ็ดไฮไลท์เอาไว้สิลืม เฮ็ดไฮไลท์ไว้ มื้อนั้นว่าสิเซฟอันคำว่าแก้ไขก็ไปกดเอาอันคำว่าโปรโมท โอ้ย ง่ายแฮง แก้ก็บ่ตก แก้ก็บ่ตก ไปใส่คำว่าโปรโมทหั้นนะ ก็เลยจักสิแก้วิธีใด บ่ได้โปรโมทคลิปก็ไปกดอันไม้กายสิทธิ์ ไม้กายสิทธิ์ ไม้กายสิทธิ์ก็สิอันคำว่าโปรโมทเนาะ ว่าสิไปกดตรงคำว่าแก้ไข ไปกดไม้กายสิทธิ์หั้นนะ โอ้ น่าแฮง